자, 우리 K3 리그에 있는 청주 FC에 초청을 받아서 제가 오늘은 청주 FC 선수들과 직접 훈련을 하러 나오는데요. 자, 여기는 그래서 어디냐? 바로 청주 FC 홈구장. 오, 넓어. 청주 종합 경기장. 자, 그래서 여기는 청주 FC의 홈구장인 청주 종합 경기장입니다. 그래서 오늘 우리 청주 FC K3 현역 선수들과 훈련을 같이 해보도록 할 텐데, 제가 일반인 이석구가 과연 선수들 훈련을 따라갈 수 있는지, 얼마나 잘하는지 오늘 한번 같이 해볼 거거든요. 그래서 여기는 홈구장이고 우리 선수들이 훈련하는 그 훈련 경기장, 훈련장으로 이동해서 같이 훈련을 해보도록 할게요. 네, 됐습니다. 네. 석구복! 네, 안녕하세요. 석구입니다. 청주 FC 구독자 시청자 여러분, 반갑습니다. 저는 석구축구의 석구라고 합니다. 다시 한번 석구복! 자, 오늘 이렇게 제가 여기 청주까지 왔는데, 오게 된 이유, 우리 청주 FC 구단에서 저를 초청해 주셔가지고 오늘 이렇게 선수들과 같이 훈련할 수 있는 기회를 주셨습니다. 감사합니다. 그래서 제가 일반인이지만은 축구를 진짜 전혀 하나도 안 배운 진짜 완전 생초보거든요. 그래서 진짜 일반인 이 저석구가 과연 이렇게 진짜 현역 축구 선수들과 같이 훈련을 같이 받을 수 있을지, 실력 차이가 어떨지 오늘 제가 직접 체험해보러 나왔는데요. 그래서 사실 저렇게 선수라고 직접 훈련해본 경험이 진짜 처음이거든요. 그래서 오늘 좀 떨리기도 하고 또 설레기도 하는데, 오늘 최대한 열심히 해서 선수들에게 민폐 안 끼치고 열심히 실력을 갈고 닦을 수 있는 기회를 만들어 보도록 하겠습니다. 화이팅! 감사합니다. 뭐냐, 인터뷰도 하면서 같이 이렇게 좀 즐겁게 할 거니까 우리가 조금 더 도와주고 재밌게 할 수 있게끔 해주자고 하지? 네. 일단 간단하게 소개 좀 먼저 드리겠습니다. 일단은 유튜브에서 석구축구라고 유튜브를 좀 보시는 분들은 아실 수도 있을 것 같은데, 일단 석구축구란 채널이고 제 이름은 일단 석구라고 합니다. 일단 인사드리겠습니다. 감사합니다. 안녕하세요, 석구복! 제가 아까 우리 감독님들이 말씀드린 것처럼 그 엘리트 코스를 밟은 게 아니라서 진짜 실력이 진짜 정말 일반인 수준이거든요. 그래서 사실 옆에서 보면서 너무 잘하셔가지고 살짝 긴장이 되는데, 오늘 열심히 한번 해보도록 하겠습니다. 부담 없이 하시면 네. 야, 가야지 뭐야? 자, 호흡해. 빠르시네. 손목 아파. 더 올게! 더 섞어, 오케이, 턴. 좋아. 좋아. 옆에 왔어. 뭐야? 오케이. 스타시예요? 네. 벌써. 네. 하나, 둘, 넷, 여섯, 일곱, 여덟, 아홉, 바깥에 땄어, 이제 바깥에 땄어. 안 됐어. 야, 진짜 땄어. 아우! 동현이 형. 이거 하나 정확하게 라인 끝에 승을 같이 똑같이 나. 반대편이? 라인 승 하프라인에. 가!
네, 지금 지금 뭐였지? 처음에 뭐 웨이트 트레이닝이라고 해야 되나요? 막 이렇게 점프하고 막 달려가는 것도 하고, 그다음에 볼 돌리기 그거 하고, 그다음에 또 이제 연습 게임까지 했는데, 지금 체력이, 제가 그래도 요즘에 운동을 좀 한다고 했는데 그래도 이게 못 따라갈 것 같아요. 진짜 선수들이 스피드가 너무 빨라가지고, 제 평소에 동네 축구에서 할 때는 스피드가 진짜 이 정도보다 진짜 거의 한 진짜 2배? 진짜 거의 한 2배는 진짜 빨리 감게 한 것 같아요, 선수들이 진짜. 체력도 저 일반인들 했으면 벌써 지쳤을 것 같은데, 일단 체력, 스피드, 몸싸움, 이거 기술까지가 문제가 아니에요. 진짜 이거부터가 안 돼요, 그냥. 그래서 지금 잠깐 쉬고 있는데, 마지막 한 쿼터까지 하고, 근데 마지막까지 열심히 한번 해보겠습니다. 네. 야, 석구 보여줘. 가자, 석구 가자. 그래도 잘했어. 그래도 잘했어. 코치님, 저 석구님이 선수들 고생한다고 음료수 2박스 사왔어요. 오늘 제가 해봤는데, 평소에 저는 동네 축구만 하니까 선수가 처음 해봤는데, 이 스피드랑 기술, 체력 면에서 제가 따라갈 수가 없다는 걸 느꼈고, 그리고 이렇게 제가 K3가 앞으로도 많이 사람들이 시청자들이 많이 봤으면 좋겠고, 또 저도 앞으로 많이 응원하도록 하겠습니다. 우리 청주FC 파이팅 하시기 바랍니다. 감사합니다. 네, 알겠습니다. 수고하셨습니다.